우리 염소가 내 소매 끝을 물어요 무스탕을 이렇게 아이고 이것 좀 봐요 이것 좀 봐 아이고 내 옷을 막 물어 뜯는데 풀이 아닌데 옷을 물어 뜯으면 어떻게 해 이놈도 우리 밭에는 초록색으로 다 눈이 녹아서 근데 이놈이 이렇게 내 옷을 물어 뜯으면 어쩌려고 이렇게 풀 사방에 두고 아이고 귀여워 귀여워요 엄마 손도 빨고 아이고 강아지처럼 사람한테 이렇게 행겨요 내가 이 풀밭에 앉으니까 와서 장화도 물어 뜯고 핥아 보고 뿔이 이제 제법 났어요 우리 손가락 한 한 마디 두 마디 정도로 길어졌네요 아유 얼마나 눈빛 봐요 얼마나 천진스러운지 두 자매가 잘 자를 아이고 그거 물면 안 돼 내 또 발로 또 나를 긁어 아 발을 긁어 아이고